এই দরবারগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে এগুনরে কলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা হঅ না, ঠিক নে? তাইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাই দে, নুরাল ফাগলা ইবা সেজদার গোরি। কবরত দি ফেলাইলে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আয়ামে জাহেলিয়া যুগের মধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরের মধ্যে দেখলাম। এক্কা বড় গরি হঅ না। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মোষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো। কিয়া? বেদাত। তো মাজারত নন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টো গরুগো যে চুরি গরি লই আলি, ডেকচিগো যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো ভাই, টইন্নুন ফেট ডুলাই ডুলাই লই আইদ্দে। নন বেদাত হলি আনন কিভাবে জায়েজ মনে গইল্লি? ন মাতর কা? গালরে আরো বেঁডাই বেঁডাই হর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উসিলা ন মানিবা, উসিলা ন মাগিবা। উসিলা বলে ন মাইগদো। তারার ছাতরি মাগানি দেখি আঁরা উদ্দা ছিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতা আঁরারে হদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হদ্দে, ও বা, বিদেশত্তুন চলা মানে আঁর লাই 5000 গো টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়্যে। কে বিদেশত খোদা নাই তোরে হাছা হাছা আঁর বা। হত্ত চিটিং সার এগুন। এহন হইয়্যে দে উসিলা ন মাগিবা। এহন হদ্দে চলা মানে আঁরে বিদেশত্তুন 5000 গো টিঁয়া দিয়ে এরে, আঁর লাই আঁর হাছে দোয়া চাইয়্যে। কে খোদা বিদেশত নাই? ন টিঁয়া উন এডে লাই দে, খোদা এডে আছে চাই ফেলা। হতা ইয়েন হইয়্যে না? মাল্লুন তো ধরি গলাই ফেলাইয়্যে। হত বড় মির্জাফর মোনাফেক চিন্তা গর। হনো ভুল অর না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদুন্নবী দন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, হ্যাঁ, 4 দিনে গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে এঙ্কা লাগালি রোডো। বেগ্গুন বেদাত হর, বেগ্গুন শিরিক হর। কিয়া? শিরিক কই গিয়ে গই, বেদাত কই গিয়ে গই? এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়্যে দে, এক্কানা কদম বুসি গরি মা বাফরে সালাম গরন। শিরিক। আচ্ছা। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই, শহরিত্তুন আইয়েরে এক্কানা কি গরি দে? কদম বুসি গরি দে। শিরিক। হদে কিয়া? হদে উইতে দে। এসো। হল্লাইবে কি দে? উইতে দে এল্লাই শিরিক কই দে। এ আনোয়ারা জবিনত জ্বালা লইক্কে দে গুনে সিটত না উইতত? তে ফুতে শিরিকর বাতে গুন খার কেনে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, ওস্তাদরে, মুরব্বিরে সালাম গরন ইয়ে সুন্নতে সাহাবা। সালাম গইত্তো হইয়্যে দে ন, আঁর নুরুন নবী হইয়্যে দে মা বাফর কদমত চুমা দিবেল্লাই। মা বাফর কদমত কি দিতো? তো চুমা দিতো অ ফেট্টুয়া, চুমা দিতো হইলে তো হল্লাইবে কুতুর বিলে লাই আবি নে। এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইতইলে শিরিক কলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে হল্লাইবে করে? উত্তর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি চুরের কুঁড়ে ফেশাব ন গরি কি? উইতত হইলাম দে, তুই হতা না হডে আছিলি? এই ওয়াকাররে বুঝাইতে পাইতাম না, তুই অইলে সিনিয়র মানুষ। হইলাম দে কি, ধান উইতত না চিতত? ইয়ান হই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি হইতে পাইতাম না। হয়তো ফাঁস অই গেছে। তইলে বিরক্তি লাগার নি হনো? আহা। বেদাত হইতে হইতে, শিরিক হইতে হইতে আঁর ফুতাইনে শুয়রর গোস্ত ফইজ্জন্ত খাই ফেলার। এসে হঅ না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, এগুনত্তে বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মুনাজারা গইত্তো দে মৌলভী এগুন হনো ছোড ছাড ন। উনত্তে এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইজ্জন্ত নাই। হঅ না। চাইরগান টেঁরা ফইজ্জন্ত। কিন্তু রাইতে 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা শাহ হুজুর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারী হযরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন ন মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মইষ গরু ঢুইক্কে, মইষ গরু ঢুইক্কে দে ন, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তে 10 বছর উগ্গা ফোয়া ন দে। এবারে যুদি আল্লাহ উগ্গা গৌসে ভান্ডারীর উসিলে যুদি আঁরে উগ্গা যুদি ফোয়া দে দে, আল্লাহর বন্ধুর উসিলে, আঁই হযরতর ওরসত উগ্গা মইষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লাহর রহমত উগ্গা সন্তান গর্ভত আই গেইয়ে। এই মামলাগান খালাস অইলে আঁই হযরত গৌসুল আজম মাইজভান্ডারীর ওরসর মইধ্যে উগ্গা কি দিয়ুম? মইষ দিয়ুম। মামলা খালাস অই গেইয়ে গই, মইষ গলাই গেইয়ে গই। তইলে মইষ গলর দে ন, কেরামত গলর দে। এক এগ্গুয়া মইষ গরু গলাই দে ন, কেরামত গলাই দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লাহর অলি, কবর কুরনে নোয়ারে নোয়ারে, শরীর তো দূরর কথা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লাহর অলি ফরি রইয়ে দে ন? এক্কা বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। আল্লাহর বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চালাইতে কিয়ামত চলের, এডে আধা মাইজ্জে বাজি দিতে চার। বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাই দে। কি দি? বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাই দে? ফানি দি। আঁরা এহন তেল দি চালাই দে, আধা মাইজ্জে বাজি যার গই। এইসে হন নি? উনরে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত, ড্রাইভারে হদ্দে বাজান টিয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিয়া নাই। হদ্দে বাজান কেন গরিবি, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এলে চলনত লাইতে দিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেড়ে হদ্দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিয়া দের দে বউত্তুন ফুলি টাইটি যাই গই। এডে কা টিয়া দিলে? মাজারত কা টিয়া দিলে? টিয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবে। কে মেডিকেল ইন মাজার না? উন দান বাক্স দিলে তো ফইলে ডাক্তার লাগাই দিলাইবো। বুঝছো? সরকারে দে দেগুন তুই বেটি কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না। কিন্তু আজিয়া মাজারত দরবারত টিয়া দিয়ো দে, মইষ দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিয়ার। চট্টগ্রাম মেডিকেলর মধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়্যোন। আজিয়া আঁরার লই মস্কারি গরর তোরা। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের রহমতুল্লাহ আলাইহি। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। অলি আল্লাহর হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দেরি। আল্লায় কোরআনত দলিল গরি কি দেন? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহর নাই যেন, অলি আল্লাহর সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি হঅ না। তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার মি ফাহারর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুর উতরি। হ মাস হইলাম দে? 6 মাস। দাতা মানি দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, ন হইতো না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যাইগই। দানর দ্বারা বলা মুসিবত, الصدقة ترد البلاء। সদকার দ্বারা বলা মুসিবত যাইগই। এইল্লা এক্কান এই কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্কি, জিন, ভূত, এন্ডে বেগ্গুনর ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা, সেই ইমান নসিব কইরা দে, ও ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে সালাত নিয়া। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে। ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ, মদিনার গোলামি আমায় দে সালাত নিয়া। বিসমিল্লাহির রহমানির রহিম। ইহদিনাস সিরাত। দেশর হাল পরিস্থিতি বেশি খারাপ। এগুন যদি ক্লিয়ার গরিত ন ফারে, তইলে আঁরার ভবিষ্যৎ অন্ধকার। উগ্গুয়া যদি এজিদ বাহিনীর দল যদি আই যাগই দে অয়, তইলে আর ঘরত্তুন বার অওয়া ফইত্তো ন। বুইজ্জো হন নি? এই দরবার এগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে, এগুনরে কলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা হঅ না, ঠিক নে? তাইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে, নুরাল ফাগলা ইবা সেজদার গোরি। কবরত দি ফেলাইলে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আয়ামে জাহেলিয়া যুগর মধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরর মধ্যে দেখলাম। এক্কা বড় গরি হঅ না। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মোষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো। কিয়া? বেদাত। তো মাজারত ন অন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টো গরুগ্গো যে চুরি গরি লই আলি, ডেকচিগ্গো যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো ভাই, তৈন্নুন ফেট ডুলাই ডুলাই লই আইয়্যে দে। ন অন বেদাত হলি, আনন কিভাবে জায়েজ মনে গইল্লি? ন মাতর কা? গালরে আরো বেড়াই বেড়াই হর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উসিলা ন মানিবা, উসিলা ন মাগিবা। উসিলা বলে ন মাগিতো। তারার ছাতরি মাগানি দেখি আঁরা উদ্দা সিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতা আঁরারে হদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হদ্দে, "ও বা, বিদেশত্তুন চলা মানে আঁর লাই 5000 গো টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়্যে।" কে বিদেশত খোদা নাই তোরে কাছে কাছে আর আবার। হত্ত সিটিং সার এগুন। এহন হইয়্যে দে উসিলা ন মাগিবা। এহন হদ্দে চলা মানে আঁরে বিদেশত্তুন 5000 গো টিঁয়া দিয়ে রে, আঁর লাই আঁর হাছে দোয়া চাইয়্যে। কে খোদা বিদেশত নাই? ন টিঁয়া উন এডে লাই দে, খোদা এডে আছে কে চাই ফেলা। হতা ইয়েন হইয়্যে না? মাল্লুন তো ধরি গলাই ফেলাইয়্যে। হত বড় মির্জাফর মোনাফেক চিন্তা গর। হনো ভুল অর না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদ নবী যন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, হ্যাঁ, 4 দিনা গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে হেঙ্কা লাগালি রে। বেগ্গুন বেদাত হর, বেগ্গুন শিরিক হর। কিয়া? শিরিক কই গিয়ে গই, বেদাত কই গিয়ে গই। এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়্যে দে, এক্কানা কদম বুসি গরি মা বাফরে সালাম গরন। শিরিক। আচ্ছা। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই শহরিত্তুন আইয়েরে এক্কানা কি গরি দে? কদম বুসি গরি দে। শিরিক। হদ্দে কিয়া? হদ্দে উইতে দে। এসো। হল্লা ইবে কি দে? উইতে দে, এল্লাই শিরিক কই দে। এই আনোয়ারার জবিনর জ্বালা লইক্কে দে এগুনে চিতত না উইতত? তে ফুতে শিরিকর ভাত এগুন হার কেনে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন, শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, উস্তাদরে, মুরব্বিরে সালাম গরন, ইয়ান সুন্নতে সাহাবা। সালাম গইত্তে হইয়ে দে ন, আঁর নুরুন নবী হইয়ে দে মা বাফর কদমত চুমা দিবাল্লাই। মা বাফর কদমত কি দিতো? তো চুমা দিতো ফেট্টুয়া, চুমা দিতো হইলে তো হল্লা আইবে, কুতুর বিলে লাই আবি নে। এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইত অইলে শিরিক হলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে হল্লা আইবে হডে? উত্তর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি শুয়ুরর কুঁড়ে ফেশাব ন গরে কি? উইতত হইলাম দে, তুই হতা না হডে আছিলি? এই ওয়াকাররে বুঝাইত ফাইত্তাম না, তুই অইলে সিনিয়র মানুষ। হইলাম দে কি, ধান উইতত না চিতত? ইয়ান হই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি হইতে ফাইত্তাম না। তইলে ফাঁস অই গেছে। তইলে বিরক্তি লাগার নি হনো? আহা। বেদাত হইতে হইতে, শিরিক হইতে হইতে আঁর ফুতাইনে শুয়ুরর গোস্ত ফইজ্জন্ত খাই ফেলার। এই যে হঅ না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, এগুনত্তু বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মুনাজারা গইত্তো দে মৌলভী এগুন হনো ছোড ছাড ন। উনত্তু এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইজ্জন্ত নাই। হঅ না। চাইরগান টেঁরা ফইজ্জন্ত। কিন্তু রাইতে 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা শাহ হুজুরর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারী হজরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন্না মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মোষ গরু ঢুইক্কে, মোষ গরু ঢুইক্কে দে, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তু 10 বছর উগ্গুয়া ফোয়া ন দে। এবারে যুদি আল্লাহ উগ্গুয়া গৌসে ভান্ডারীর উসিলে যুদি আঁরে উগ্গুয়া যুদি ফোয়া দে দে, আল্লাহর বন্ধুর উসিলে, আঁই হজরতর ওরসত উগ্গুয়া মোষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লাহর রহমত উগ্গুয়া সন্তান গর্ভত আই গেইয়ে। এই মামলাগান খালাস অইলে আঁই হজরত গৌসুল আজম মাইজভান্ডারীর ওরসর মইধ্যে উগ্গুয়া কি দিয়ুম? মোষ দিয়ুম। মামলা খালাস অই গেইয়ে গই, মোষ গলাই গেইয়ে গই। তইলে মোষ গলদ্দে ন, কেরামত গলদ্দে। এক এগ্গুয়া মোষ গরু গলইয়ে দে ন, কেরামত গলইয়ে দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লাহর অলি, কবর কুরনে নোয়ারে নোয়ারে, শরীর তো দূরর কথা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লাহর অলি ফরি রইয়ে দে ন? এক্কা বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। আল্লাহর বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চলাইতে কিয়ামত চলের, এডেও আধা মাইজ্জাত বাজি দিতে চার। বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাইয়ে দে। কি দি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাইয়ে দে? ফানি দি। আঁরার গুন তেল দি চালাইতে আধা মাইজ্জাত বাজি যার গই। এইসে কম নি? উনারে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত, ড্রাইভারে হদ্দে বাজান টিয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এলে চলনত লাইত ফারিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেরে হঅ দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিঁয়া দেদ্দে বউত্তুন ফুলি টাইট অই যাগই। এডে কা টিঁয়া দিলে? মাজারত কা টিঁয়া দিলে? টিঁয়া ইবা ওই মেডিকেলত দান বাক্স দানা দিবে। কে মেডিকেল ইন মাজার না? উন দান বাক্স দিলে তো ফইলে ডাক্তার লাগাই ফেলাইবো। বুঝছো? সরকারে দেদ্দে এগুন তুয়াইবে দি কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না। কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মইস দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার। চট্টগ্রাম মেডিকেলর মধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতের কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়্যোন। আজিয়া আঁরার লই মস্কারি গরর তোরা। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের রহমতুল্লাহ আলাইহি। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। অলি আল্লাহর হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দে এরি। আল্লায় কোরআনত দলিল গরি কি দেন? আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহর নাই যেন, অলি আল্লাহর সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি হঅ না। তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার মি ফাহারর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুর উতরি। ক মাস হইলাম দে? 6 মাস। দাতা মানি দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যাইগই। দানর দ্বারা বলা মুসিবত, আর সদকাতু তারুদ্দুল বালা। সদকার দ্বারা বলা মুসিবত যাইগই। এইল্লা এক্কান কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্কি, জিন, ভূত, এন্ডে বেগ্গুনের ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি, হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ। ইয়ান হনে দিয়ে দে, ইয়ান কি? ইয়ান তো গরুর লসনা, কেন তুই ফেল গিস, ফেলা হয় একবার। হয়, এত বয়স না। সাত সংক্ষিপ্ত তুই উঠে মরবি যা। লেখা বেশি বেজালি খেলা। আচ্ছা, তুই বলি মুখস্থ কর, তারপর আর কইস। একজনে দি, বেশি লম্বা অইয়ে। কথা কবি যে সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার বুঝুন দে। ওই ওদিন একজন প্রশ্ন দিছিল, "হুজুর, দুই বিয়ে করা যাবে কিনা?" আঁই হই দে, ফুতর ফুত, কোর্ডে হইয়্যে বুলি খুশি অই গেইয়্যে দে না। তুই আগে ঘরর কোর্ডত্তে ফুসার ল। ইবা জায়েজ ন দিলে ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলিবো দে। কোর্ডর কথা উনি খুশি অই গেইয়্যে দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাআ ফরিবো দে। জিনিস তো নাই, আর কি দিবি? হাল্লা মস্কারি গরে, চাই তাঁরে সিলেট দে বিয়ে, কোর্ডে হইয়্যে বিয়ে আর উগ্গো গরিতে গুন কিনে। হত শেষ যারগো স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্ডে বলে বিয়া আর উগ্গো গইত্তো কইয়্যে, ফথম বউঅর বলে এজাজত লাইগতো ন। আঁই কই দে, কোর্ড যিয়ানে কইয়্যে ইয়ান বাদ দিয়েরে ঘরর কোর্ডত্তে ফুসার ল, ইবা জায়েজ দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তুয়াই ফাতি ন। ইবা বুঝিবো দে ফাড়াত বেলি কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি তারা ঢিক্কা হিজড়া অলে ঢিক্কা খাআ ফরিবো দে। এসে কম নি? যিবা দিয়ে, ও তো ওর বড় ভাই প্রত্যেক সকালে মানে ভোর রাইতে স্বপ্ন দেখে, গাউসুল আজম রওজা পাকের সামনে জিয়ারত করে, আচ্ছা। হানি হানি। মানে আর এর পাশে আরেকজন এসে বলে, এই সেম হামলা করে। আচ্ছা, ইয়ে এনে এর কথা ইবে বলে ইবের আধ্যাত্মিক কথা। তইলে আইয়ন কি বুঝাইতাম চাইলাম, ও, সুলাইমান আলাইহিস সালাম। অনর তো হনো বিরক্তি লার না? আরো হইয়ো। সুলাইমান আলাইহিস সালামে বিয়াগ্গুনর ভাষা বুইজতো না, প্রত্যেক জাতের ভাষা বুইজতো। তই উগ্গো ফাকিয়ে বাসার ডিম ফেরিগে, বংশধর বাড়াইবার লাই। আঁরাত্তে বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম হাই ফেলন। বুঝছো? ডিম কাঁচা হাই ফেলা দিলে বউত নাই নিয়ে? এসে হন নি? এলে গাছ বইন্য উগ্গো ফাকিয়ে হঁত্তে ডিম ফারে চাই থাকিতে গাছে গাছে উডিয়েরে ডিম ফাইলে ডিম এগুন কি দি ফেলায়? হাই ফেলায়। তো ফাকি ইবে ইতে ডিম হাই ফেলার দে, যতবার ফারের এতবার হার, যতবার ফারের এতবার হার। তো ফাকির বংশ বাড়ের না? ইবে তো গোস্সা অই গিয়ে গই, ইবে সুলাইমান আলাইহিস সালামর হাছে গিয়ে। সালাম দিয়েরে, সালাম দিল। ফাকিয়ে বিচার দের দে, অনর উম্মত উগ্গুয়া, আঁই ডিম ফারিলে ডিম এগুন হাই ফেলাই। এহন অনরে বিচার দি অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামর তো গোস্সা উডি গিয়ে গই। উগ্গুয়া জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে হদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গুয়া ডিম, আঁর উম্মত উগ্গুয়া ডিম হাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম হাইবার লাই, মারিবি দে এক চোয়ার উগ্গুয়া, গাছর আগাত্তুন যেন থেতাল অইয়েরে যেন চিত অই যাগি মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? বড়র লাই বল্লাই দিয়ে দে। ভোটর দিন তোয়াইও ফাইতাম ন তোরে। আগদি তাইলে না, আঁই দেইক্কুম, আঁই ফেসবুকত চাইয়ুম তোরে। ওই তোলে ফাঁস অইছে, কেলা কাঁই কথা তামালি। তোরা আঁরে বেইনে যেন মনে কেন করে, এক এক্কান দিয়ে আঁর দেশ বাজাইয়েরে। ইয়ে জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? চোয়ার মারিবেল্লে। সুলাইমান আলাইহিস সালাম ফাকিরে হদ্দে, নিশ্চিত আইত ফারিবি, আজিয়াত্তুন ডিম ফার গই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোরা আইত ফারিবি, যে উডিবি যে শেষ গোডা লাইফ বরবাদ, ইতারে হাই ফেলাইবো। জিনরে অর্ডার দি। উবাই আল্লাহ শুরু গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়া ভাই। এসে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন বেরে ফেরেস্তা ভাই। আতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরকে দে, আঁই হই দে আশেকেরি। দে দে ন ভাই, যার ফাঁসে টিয়া নাই। হইল্লা আত ফাতল ওয়ালা মানুষ চা। এইল্লা মানুষ কি এডেও নাই নিয়ে? ন তাইলে তো ভাই, তাইলে তো হাই ফেলাইলাম একবার। ইবে গাছত উডিবেল্লাই যার দে, ডিম হাইবেল্লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়া, এই! লেঙ্গা মানুষ উগ্গুয়া আর টানি দিয়ে। ফইরেরি ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লাহ হদ্দে কেউ চাইলে দিয়ো। ইবে প্রয়োজন, আঁর নবী হদ্দে গোড়াত গরি আইলো, কিন্তু আত মাগিলে ইবেরে কিছু দিয়ো। ইতেত্তে যদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতের গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতে হইয়্যে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফল বুঝন না রে। কেয়ার ফেশা গরি দিলে আবার হইস। উন আঁর তালত বাজি আবার যমর দিকে বই ন থাইস। ওডা বুঝুন না? ফাগড়ি বাইজ্জে দে ন আজিয়া, তোরা ধইন্য। কোরআন শরীফ ধরি লাবি, আবার সবলরে কইদ্দে, তোরা কোরআন শরীফ ধরি লাবি। হর দম ফত্তি ফজরত উডি হমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি সক্কাডাত। ঠিক নে? ঠিক গর দে না, ফেসবুক চালাবি দে ফুতের ফুতাই। মাইয়াফুয়া চাই চাই চোখ খারাপ গরি দস, কোরআন শরীফ যার গই দে এলম বে বকস। চর্চা ন থাইলে থাইবো না, ন মাতর কা? খবরদার, এ টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছরগি এক্কানা গরি বাই উইট্টে দেরি। আইজো এক্কানা আল্লায় ফাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি, তই মাথা ফইজ্জে গই। ফুতের ফুত হদে তুই ইজারার লগে কেন আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো বইলে টানানি জিনিস ঝরাই ফেলাইয়্যে ভাই। উন এক্কানা বেতাল মিক্কা লার দে, আঁর হতা গুন বুঝিত ফাইল্লে বুঝিত ফারিবি ফরদি। এডে হদুয়া ফুয়া চেয়ারা সুরত ডগডগ্যা দেইক্কন নি, চেয়ারা অইলে সুন্দর, ও বউ 24 ঘন্টা ঝাঁড়া দিবার গেদ্দে। উন এনে চেয়ারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উন তো খারাপ লাগেদ্দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? তইলে হতা ইয়ান থাইয়্যো। ইবা যাদ্দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাইয়্যস? হদে রুটি। হদে তুই তো বেডা সরি বরি খাইতে আরো, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যাদ্দে ইবারে হদ্দে, আঁরে কিছু কি গরো? উতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগো ফাইয়্যুম। দুর্গ ধর। হারে দি ফেলাইল দে। হ্যাঁ, উনি গালত খাই, আইতে গেলা লই যান। কও না। হারে দি দিবো? ফকিররে দি ফেলাইয়্যে। ফইরে আত তুলি দিয়্যে। আল্লাহ! ইতে আঁরে যে ন খাইয়েরে গালত্তুন আবার দি ফেলাইয়্যে। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চা না? আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়্যে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গেইয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হদে কাম তো গরি দিয়্যে। আঁই হারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়্যি দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতের ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো। অনে কেন গইল্লা দে? আঁর ডিম তো দে, দে ফেডত সামালি ফেলাইয়্যে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম খাই ফেলা, তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেশতা হদু আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইরের না হারে কি দান গরি আইস্যে, ইবা আত তুলি দিয়ে দে, আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতের ফেরেশতায় দায়িত্ব যেত্তে লই ফেলাইয়্যে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়্যো। বুঝিবা দে হারে না হারে, তুই এন গরি টিঁয়া দান গরিগো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়্যে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহি। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো কইলাম দে। ইবার কাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? তুই কোন না? রিদওয়ান HD media. আচ্ছা, আচ্ছা। পাস অইয়স তুই। ওয়াকারুল্লাহ হতা হর দে না। সত্তর আঁর খবর জানে। কারণ ইবে সত্তর আজীবন টুপি থাকে। কারণ ইতে ওয়াবিরে ডজে কিন্তু, কারণ ইতে নিয়ে যে কিন্তু গোডা ডিস্ট্রিক্ট দুঁরদ্দে একজন আছে দিতে। গোডা ডিস্ট্রিক্ট দুঁরদ্দে সত্তর। হ্যাঁ, অল চ্যাপ্টার। ন বুঝো, ইতে এন্দু ফারা যাই, ইতে এন্ড ভাত ফানি খাই আই দিতে পারি। তো হনো ব্যাপার ন। আচ্ছা, আলহামদুলিল্লাহ, মূল কথাত আইয়ো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দে, ওঁশকালা ঠিক থাইবার লাই। কারণ লাইতে জিগার তো শীতকাইল্লা দিন বড়ি যাইবো গই। কারণ ওই বাইশ বিয়ারি অইলে কইলাম যে, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কি রে ওডা এঙ্কা লাগালি? মাছও আছে, ফানিও আছে, তুই এঙ্কা লাগালি? হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়ে এক্কানা লাড়াচাড়া ন থাইলে, শুধু আঁত্তে কেতাব আলোচনা বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লাড়াচাড়া শুদ্ধ থাইলে কলব জিন্দা থাইবো। মদিনার রাস্তাআন ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। আচ্ছা, আইয়ো, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছ তলে বই লইয়ে, দাতা গঞ্জ বখশ আল্লাহর অলি তো, বই লইয়ে। একজনে হদ্দে, "বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদ্দে, "তুই আঁরে চিন্নিস না?" হদ্দে, "চিন্নি।" হদ্দে, "আঁর মাইয়াফুয়ার বিয়ে, আঁর মাইয়াফুয়ার বিবাহ।" হদ্দে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফুয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে একজনে বেটা ফজর উগ্গো ছাগল দি গিয়ে। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি, এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে আঁই ন যাইয়ুম, আঁরে উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু, যা গই যা, খালি আইস। ইবা হদ্দে না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফুয়া উপযুক্ত অইয়ে, লায়েক অইয়ে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গিয়ে গই। অনত্তুন সাথ গইল্লে আঁই আধা জাগাত্তুন ফাইয়ুম, আগে অনে কিছু সাথ গরন। হুজুরে হদ্দে, তুই জোরাজুরি গরর দে না? হদ্দে, অয় উদ্দা গরির দে, জোরাজুরি গরির দে। হদ্দে, তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে, মনে হদ্দে হুজুর গোস্সা উইট্টে। ফাত্তর ইয়ান আঁর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুরে হদ্দে, ফাত্তর ইয়ান ল, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 হাত ফিছে গিয়ে গই। আল্লাহর অলি তো মুচকি হাসি দিয়ে হদ্দে, "কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দি আই, আত বডি থাকস, এডে দুঁর কা দিলি?" হদ্দে, "ফাত্তর দি দে, অনর এক্কান ইজ্জত নাই নি? বুঝছো? অনর এক্কান কি আছে? ইয়াল্লাই দূরে দূরে থাই দে।" অলি আল্লাহর দয়া মায়া, জবান দামি। ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি দে না, হদ্দে অয়, হদ্দে আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন অয়। উনু উগ্গা কবুল অইলে আসমান জমিনর খালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়ে? বড় গরি হঅ না। স্বর্ণ অই গিয়ে গই। অলি আল্লাহর টান, অলি আল্লাহর বেলায়ত, অলি আল্লাহর কানেকশন। সাঁতার ন জানে, ডুবি মরি যাইবো তো জানে। যদি উল্টা ফুল্টা অয়, বোট নৌকা যদি এক্কেত্তুন ইক্কে অই যাইবো, ডুবিয়েরে মরিবো তো জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসে যার গুইন্নে টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হইলে। কি অইয়ে? আহা। ওইটা হদ্দে কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না? হল্লা মারের দে গাছত। দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারর দে? হদ্দে হল্লা মারিতো বাজান, আঁরে হনে হইয়ে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইন্নে তো গোডা ফাআর আলগাই দি ফেলাইতাম। হদ্দে ইয়ান দি ফাঁচ মাইয়াফুয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লাহর জবান, খোদার জবান। وبصره الذي يبصر به। অলি আল্লাহর চোখ ইবা খোদার চোখ, অলি আল্লাহর দরবার ইয়ান আল্লাহর দরবার বুলি হইয়ে। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়ে, স্বর্ণ অইয়ে না নয়? পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে এই স্বর্ণ কিনতে হবে। বহুত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবা নয়। ইক্কা লই যাগই। ওটা একজন ইক্কা যদি কিন্তু মাহফিল ডিস্টার্ব ন করিস। না, আঁরার ইক্কা অইতো না, ইক্কা অন্য ডিস্ট্রিক্টর অইবো। আঁরার গুনে তো না নেই নাকি? মনে মনে আশা দে, হদিকে ফোয়া আঁর ইত্তারে। কুমিল্লাত্তুন বিয়া গরিস। ও, তুই আশা দে। আর তোরা ফুতাইনির বিশ্বাস নাই। ইন্দি গিয়া শো ফেট্টির উগ্গা অনে হউগ্গা গরি ফেলিত্তারে, ওরে রে রে। হোদা আঁর তো বউ চলার। আঁই শুধু ভাত তো রান্ধন গরতে না। এইল্লা বউত আছে তো। বউর লাই ভাত রান্ধি রাখে, হউগ্গা বিয়া গরি রাখে। ইতার কোনো চিন্তা নেই। এইল্লা বউত দইয়স অল আছে তো। তাইলে ওই বাঁচি থাকো কিন্তু। ইক্কা খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নে, টাকা একবারে সালা ফুরাইয়ে, তইলা ফুরাইয়ে। আগে ফইসা ন আছিল দে না, জামাই ইবা ডিশ কলা ঠিক গরি গিয়ে। টাকা যেত্তে আই গিয়ে গই, তো স্বর্ণ বাজারত্তুন জামাই ইবা ডিলিট গরি দিয়ে ভাই। মাইয়াফোয়ার লাই ঠিক গরি গিয়ে, ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে। হদ্দে ইবা অইতো ন, এখন তানত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরের বাজারের মধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্লা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়ে। ফসর, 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 ফসর। মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে। কারণান কি? হদ্দে যারা যারা টিঁয়া ফাইয়ো, হনো মিক্কা ন যাইয়ো, আশেপাশে থাকো। এইল্লা টিঁয়া দিতে দিতে বেশ মাইনষরে আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়ে। হদ্দে টিঁয়া কিল্লাই দিলে? হদ্দে খালত, কুলত, বিলত, ফারত, যেডে ফাত্তর ফাবি, আঁর বাড়ির নি ঠেলা। ইতে হদ্দে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি স্বর্ণ বানাইয়ে বড় ন, স্বর্ণ কিভাবে বানানি ইয়ান তো আঁই শিখি ফেলাই। ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা সিলাইয়েরে ফরিগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। সব ভাই, হন মুসিবত। ইতে তো এখন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদ্দে, বউরে হদ্দে, আঁর লই তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এখন আঁই আগের নান নাই, তুই মনে গরিবি দে আঁই একজন এখন মহারাজা। বউয়ে হদ্দে, বোতল খাইয়ে হইতে ন পারে। ইতে এনকা লাগাইল। ইতে এনকা লাগায়। হদ্দে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরি দে মানে? বিয়া ন অইবো? হদ্দে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগের নান নাই। আঁই আর আগের নান। বউত আঁই কি গরি অনে দেইবি হতন বাদে। চেয়ার এক্কান লইয়া ভাই, ঠেঙ্গের উদ্দি ঠেং তুলি বই লই। কারণ আতিক্কে টিঁয়া আইলে তো চোগে ফান ন দেখে তো। আচ্ছা, হন নি? কি রে বুঝিস না স্যার? বউ হদ্দে তোঁয়ার তো ইয়ে কি এক্কানা হঅ না, হদ্দে বুঝিত পারিবি হতন বাদে। আতর টাতর লাগায় হতা, সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি। আহা, বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? ও হদ্দে উন কি? উন ঘর বাইন্দুম দে এইল্লা ফাত্তর তো ন। যে জিন্দিত্তুন ফাইয়্যে। ঢালাইতে ঢালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অই গিয়ে, উগ্গা ফার অই গিয়ে গই। হদে তুই কিত্তে লাইগ্গো দে, বুঝি কুল ন ফাই। উগ্গা ফাত্তরর ঢক ডাক নাই। যে জিন্দি তুই ফেরিয়ে আইন্নে দে। হদে ফাত্তর আনা শেষ অইয়ে না? হদে অইয়ে। হদে তইলে বউরে হদে তোত্তে যেইল্লা উগ্গা সুন্দর লাগে, এইল্লা উগ্গা ফাত্তর আঁর লাই লই আ গই। ইতে দর গরি বইস্যে ভাই, বউ উগ্গা ফাত্তর আইন্নে সে কিত্তে কি গইত্তো চাইয়ে না। ফাত্তর উগ্গা লই। বউ হদ্দে, ইতে কিয়ের হইতে ন ফারি, জীবনত ফসিম মিক্কা হনোদিন আচার ন খাইল। তুই কি গইত্তো চা? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। হডে মাইরগে দে? হ্যাঁ, ফাত্তর ফাত্তর অইলে অইয়ো। ফাত্তর। বউ হদে, এনে তোঁয়াত্তে অইয়ে দেখি। হদে অইয়ে টইয়ে দে ন, মনে হদ্দে এন্ডে জের জবর হনো মিক্কা বাদ ফইয়ে। কিচ্ছু ন, মনে হদ্দে জের জবর হনো মিক্কা কি ফইয়ে? বাদ ফইয়ে, তোরে হইয়ো, আবার ফরি চাই। কুল হুয়াল্লাহু আহাদ, আল্লাহ ফইত্তে ফইত্তে, ফইত্তে ফইত্তে ও ভাই সূরা ইখলাস শরীফ ওঁঠ ফুলি গেইয়ে গই, ফাত্তর থাই গেইয়ে গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গেইয়ে গই, গলা বিষ অই গেইয়ে গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে, আর তোত্তে ফু মারা ফইত্তো ন, খোদার সন দি হ, তোত্তে অইয়ে কি? তোত্তে অইয়ে কি, খোদার সন দি হ। ইবা হদ্দে, বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোর মনর কথা হোয়া ফরিবো। এহন দাতা গাঞ্জে বাক্স লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজরে হন উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোজ্জার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান, ইক্কান হইয়েরে, বড় বড় গরি সূরা ইখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হুয়াল্লাহ ফরি মাস, ফু যেত্তে মাইরগে ফাত্তর ইয়ান কি অই গেইয়ে গই? স্বর্ণ অই গেইয়ে গই। তে আঁই মনে গইর্গি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিকি ফেলাই। তোর বেআক্কল, আচ্ছা বেআক্কল। দিনে 1000 বার মিছা কথা হদ্দে, তোর তোঁরা দিনে ফাত্তর স্বর্ণ গইত্তি। দাদা খাইয়ে না? হায়রে নসিব, হার লয় হার তুলনা গরি যারে। হডে আবুল হোসেন, হডে কেরত হোসেন। তুই কি রতে? হামে উল্লাই দে না? ইক্কাই। বাবা, আঁই তোরে দরবারি শিখাই, তুই ইক্কাই। জামাইরে লইয়েরে আল্লাহর অলি হযরতে দাতা গাঞ্জে বাক্স লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলে বই লইয়ে। অজি, তুই কিল্লাই আইস্যো দে? মাইয়াফোয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ে দে ন না? অ বাজান, স্বর্ণ দিয়ে দে না। ইতে চা গই বাড়িত ফাত্তর হদুয়া ঢালাইয়ে। কি স্বর্ণ দিয়ে দে? অনে আঁরে মহব্বত গইত্তে লাইগ্গো, মাইয়াফোয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতার অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুল হুয়াল্লাহ ফইত্তে ফইত্তে ইতার ওঁঠ ফাড়াই ফেলাইয়ে চ। ইতে ফাত্তর ইয়ান তামা অইলেও মনে বুইজতো। ফাইল যেইল্লা ফাত্তর এইল্লা থাই গেইয়ে গই। আহা! দাতা গাঞ্জে বাক্স লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুল হুয়াল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই চাই দে এক্কান বেড়ার ঘরত, জুবলি ঘরত, খেজুর ফাতার ঘরত। আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লাহর অলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলি আল্লাহরে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তে হাদিয়ার লাই ফঅল অই যা ফইত্তো ন, তুই নিজে হাদিয়া হিসাবে আই। বুইজ্জো? মওলা হাসান মওলা হদ্দে, তোত্তে হাদিয়া ফারায় ফারায় হাদিয়ার লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লাহর অলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজর কদম, নিজর জান মাল ইয়ান অলি আল্লাহর কদমত সুপর্দ গরি দো। তোঁয়ার লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হ। এক্কান বড় গরি হ না। আহা। তই অ বাজান টিঁয়া বেগ্গুন শেষ গরি ফেলি ফাত্তর কিনতে কিনতে। আহা। দাতা গাঞ্জে বাক্স লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান ল। হইছে। ফাত্তর জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর লই, ফাত্তর লইলে আর ছোড ন লইস। হত্তর যারগই। এডেও বাত নাই ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। স্বর্ণ অই গিয়ে। সুবহানাল্লাহ ন হইলে? অলি আল্লাহর জবান, খোদার জবান। অলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ, এক্কা বড় গরি হঅ না। বেয়াদবি গরিবা মানি লাইফ বরবাদ। বেয়াদবি গরিবা মানি লাইফ শেষ। আল্লাহ বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লাহর দরবারে কবুল। ইবা অইলদে দরুদ শরীফ বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টর বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। হঅ না, মহিমা অসীম অপার। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লাহর ফক্কে থাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লাহর অলি অক্কলর মাজার ভাঙি ফেলার দে বুক ভাঙি যার গই আঁরার। আঁরার অন্তর ভাঙি যার গই। ওদিনে লাল শাহর মাজারো জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলে দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঙি ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লাহর ফাগল এরি। বেলায়েত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাইক্কি। মলই আবুল কাশেম জুমার দিন ইতা তো বিয়াগ্গুন হাম্মো, হাম্মো বুঝো তো। উনি এনে মাজারত যান বেদাত হর দে। হঅরগান তুলি, ফাহাড়ে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা ওয়া ঢাকর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝছো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দের দে বিয়াগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। আহা। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দৌড়াবি। গোসা ঠিক লাগানোর নাম ইসলাম। মাথাত উকুন অইয়ে বুলি মাথা ভাঙি ফেলাবি নি? রাতিয়া সই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তয় মুতি দিয়ে বুলি মসজিদ ভাঙি ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তয় বেজান ন গরিবে? না বিলে হর। আগে ফিছে বুঝিন যেন ওডা। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দিয়ে দে ওডা, নয়া বিয়া গরিবো, শৌরর বাড়িত যাইলে ন মাতিবো, ন থাকিস, বেগ্গুনর লই হতা হইস। ইতে অউরর বাড়িত যাই মাত্তর ফইল্যা অউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম অউর, কেন আছো?" অউরে হদ্দে, "ইবা হন্দিক্কা বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই, ইতে আবার কি হইবো, ভালা আছি।" হদ্দে, "বিয়া শাদি গরিবো না?" ইতের বাতাস ইতে হর কি ফুতর ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশ আক্কলে উত্তর দিস, আঁর হতাগুন, নইলে বাজি লটকি থাকবি। যারে ধইর্গুম ইতে উনন না উনন বুঝি লাইবো। মৌলভী আবুল কাশেম হইলাম দে না? উন ন মাতর কা? মুসল্লি বেগ্গুন লই যাইয়ো ভাই ফাগলা শাহর মাজার। ইট দি দি বেরগিয়াই বেরগিয়াই, টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার অস্তিত্ব লারি দিয়ে, ভাঁই ফেলাইয়ে। মৌলভীও নাচি নাচি ভাঙের, ইতের ফোয়াও ভাঙের, হইচ্যে হইচ্যে ফোয়াও ভাঙের, হইচ্যে হইচ্যে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঙের। আহা, এক মাস ন যায় অ ভাই। মৌলভী আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকারর ধরা হাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আঁইলে বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঙি আই গিয়ে গই ফাগলা শাহর মাজার, এই মৌলভী আবুল কাশেম। বাপ ফুত তিনজন গিয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক এসে। বোলার ফোক লাম্বা লাম্বা ইবে। বেউরুয়া, বেউরুয়া। এক জাঁক আইয়েরে ভাই বাপ ফুত তিনজনরে হদ্দে তুই আইতে বহুত দিন অইতে। এন ভাবে হঁরাদ্দে, এমন ভাবে কামড়াইতো লাগিল। বড় লগতে হঁর অইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুরত বাইজ দো, ডাইরেক্ট ওপেন আছে। শুধু জুব্বা আছে তাই না। অররাই গেলে কি, বেগ্গুন ভিতরে গেল। আইচ্ছা মজিন যা পারি কি আঁর ফুতরে। বাপ ফুত তিনজনরে চিত গরি ফেলি। মনে হয় সেভ গরি রাইক্কে ফুতর ফুতাইন। তুয়াই লইত ফারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদ্দে, আঁরার মৌলভী আবুল কাশেম তো চিত অই গিয়ে গই। কমপক্ষে সেন্সার অইলে মেডিকেলত লই যাইছো ন। ফারাবাসী তারে ধরিয়েরে, অ ভাই, মৌলভী আবুল কাশেমরে সেন্সার আইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলে চেয়ারা উজু চাই লইয়ে। ডাক্তরে হদ্দে মুসল্লি বেগ্গুনর চেয়ারা চাই লইয়ে। মুসল্লি অলে হদ্দে অনারার মিক্কা লেখা চাই লইয়ে। হদ্দে ইবা অনারার হুজুর না? হদ্দে অয়। ইবা আঁরার মসজিদত নামাজ ফরে দে। হদ্দে ইবার হুজুরর ডিক্কা ন লার, ইবার আশেকে রসুলর ডিক্কা ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তির ডিক্কা ন লার। হদ্দে কেনে বুঝিলে? হদ্দে উরুত্তুন নিচে বেশ মাইরগে। এসো। ইবার উরুত্তুন নিচে বেশি মাইরগে। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা বাতল গোস্বা অইয়ে ভালা হক। অ ফুতাইন, ন মাতো দে ন, তোর ফিছু দিয়ে গলাইবো। আঁর লগে উত্তর দে। যারা মাজারত আক্রমণ গরিগোস, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোড লইতো দিতো ন। ঠিক না? এক্কান বড় গরি হঅ না, ঠিক না? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মধ্যে জাহান্নামত গেইয়স গই মরিয়েরে। আর হউগ্গা এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। কিছু হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গিস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসা টিয়া ন দিবে। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসা টিয়া ন দিবে। কারণ এগুন জোয়ান জোয়ান হইচ্যে হইচ্যে ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গি দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশিকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মধ্যে কি দিবে? টিয়া দিবে দে, সুন্নি প্রতিষ্ঠানর মধ্যে টিয়া দিবে। বাতেলর প্রতিষ্ঠানর টিয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হোসেন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদর। 7000 হাফেজ সাব আছিল, 3000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7000 হাফেজ সাব আছিল, 3000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা বেয়াগ্গুন মৌলভী বেহেস্তি ন, বেয়াগ মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। জিন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠা। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরে। হুজুর, অনে হাইনতে কা লাইগ্যন? হদ্দে আঁই নিজের চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুল পাক আঁডেদ্দে। জিন্দাবাদ। আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্যে না? উন যেতে হইতো ন। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম ন। এডে মলই হদুয়া বাক অই গেইয়ে গই। কিছু হঅর নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দি? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁগত গলাই দি? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গিয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়া ন, বউত বড় যারগুয়া। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরো। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি। এই যে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এনে এইল্লে সুন্নি আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়ে দে হত সুন্দর লাগে। দেখতে লাইগ্যন না? আঁরাত্তু খুশি ন লাগে? ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে বা আশেকে রসুল বনিবো, বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। অবা বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কান বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায় গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন আলী রহমতুল্লাহ আলাইহি আছে। আচ্ছা, হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায় গই, গাউসুল আজম মাইজভান্ডারী। আরে মরা কলব জিয়াতা গরি গিয়ে দে আঁরারে। দাড়ি টুপি বেয়াগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি দেখে দে বাঁশখালীর মজলিসত যেত্তে হোয়া শুরু গরি গিয়ে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, দেদ্দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এগুন দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান তো হাই ফেলাইয়ে। দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান হাই ফেলাইয়ে।